สวัสดีค่ะพี่น้องป้องปายสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ๋า พบพ้อกันในวันที่ 8 กรกฎาคม 2566 พบพ้อกันในช่วงบ่ายๆ พี่น้องเอ้ย แดดสมาโพดมาโพแท้ แดดฮ้อนอ้าว คือเห็ดสิออกนี่ล่ะพี่น้องจ๋า ทางใดเห็ดออกแน่ เว้าสู่กันฟังแน่เด้อค่ะ คลิปนี้เป็นตัวเลขจากเซียนบุรีรัมย์คนฝันแม่นจ้า งวดหว่างหั้นเลขเพิ่นเลขวิ่งหลุดคักหลุดแน่พี่น้อง ปกติบ่หลุดปานนี้เด้จ้า กะขอบบุญขอบคุณทางเซียนบุรีรัมย์หลายๆ ที่ส่งตัวเลขมาเว้ามาฝากมาต้อน ขนาดเพิ่นบ่สำบายเนาะจ้า กะขอให้หายไวๆ เด้อจ้า เพิ่นนอนโรงพยาบาลรักษาตาอยู่ กะขอให้คุณพระคุ้มครอง หายเร็วๆ จ้า สำหรับตัวเลขของเซียนบุรีรัมย์นี่บ่หลายหางเด้อพี่น้อง เน้นบนกันล่าง อันนี้เป็นสถิติงวดก่อนจ้า ต่อไปจะไปงวดวันที่ 16 กรกฎาคม 2566 เด้อค่ะ มักคลิปนี้ฝากกดไลค์กดแชร์ กดซับสไครบ์กิ่งๆ นำจ้า หรือผู้ใดมีแนวทาง อยากมาวางในช่อง บ่ว่าสิเป็นสูตรหวยคำนวณ ตัวเลขบอกบุญ เลขความฝัน หรือเลขมีที่มา สามารถนำมาแบ่งปัน แอดไอดีไลน์สาวบ้านนาได้โดยตรงเลยจ้า เป็นไอดีไลน์ส่วนตัวเด้อค่ะเด้อ ตามนั้นจ้า กะผู้ใดเฮ็ดบ่เป็น แอดบ่เป็นกะให้ลูกให้หลานซ่อยก็ได้เด้อค่ะ สำหรับผู้เฒ่าผู้แพ้วเนาะ เอาค่ะ จะบ่เว้าหลายใหญ่ห่าง ไปเบิ่งตัวเลขในงวดวันที่ 16 กรกฎาคม 2566 จากเซียนบุรีรัมย์คนฝันแม่นเด้อค่ะ งวดนี้เพิ่นให้มากะวิ่งบน เน้นบนกันล่างคือเก่าเด้อพี่น้องจ้า สำหรับตัวเลขเพิ่น เพิ่นให้วิ่ง 2 กับ 6 จ้า วิ่ง 2 กับ 6 เด้อค่ะ มักตัวใดก็จัดโลดสำหรับสายแล่นจ้า สำหรับเลขจับคู่ เพิ่นจับให้สี่หางโคโลพี่น้อง เพิ่นส่งมาแบบนี้จ้า มี 92 72 12 96 จ้า โอ้ เลขงามแท้น้อ บัก 72 มันสิมาอีกบ่น้อ หรือว่าผู้ใดบ่มักตัวเลขที่เพิ่นจับคู่ให้ สามารถนำเลขวิ่งเพิ่นไปจอบไปซ้อมได้เด้อค่ะ เลขวิ่งเพิ่นนี่ก็หลุดยากพี่น้อง แต่ว่างวดหว่างหั้นหลุดคักอีหลีพี่น้อง หาบ่พ้อเลยจ้ะ แต่ว่าก็เอา สาวบ้านนาก็นำมาเป็นแนวทางเนาะค่ะ ก็ตามนั้น หรือผู้ใดมีอาจารย์เด็ดๆ ดีๆ ดังๆ ก็ลองจับไปใส่เลขแล่นเพิ่นเบิ่งค่ะ แต่ว่าเลขเพิ่นบ่หลายหางดอกค่ะ สี่หางหนึ่ง ก็เป็นตาไปจอบไปซ้อมอยู่ มักหลักใดใส่หลักนั้น แต่ว่าก็ โอ้ 92 29 นี่ก็งามอยู่เด้อค่ะ แต่ว่า 72 27 นี่สิมาอีกบ่ เอาค่ะ แต่ว่าสาวบ้านนาบ่ได้ถามเพิ่นดอกค่ะ ว่าฝันหยังบ่ เพราะว่าเพิ่นนอนโรงพยาบาลเนาะ ก็บ่อยากรบกวนเพิ่นหลาย เพิ่นส่งตัวเลขมาให้แล้ว เพิ่นก็บอกว่าเพิ่นบ่สบายเด้อ เพิ่นนอนโรงพยาบาลรักษาตา ก็ขอให้เพิ่นหายไวๆ จ้ะ เพิ่นก็ยังห่วงเอฟซีอยู่ เพราะว่าสาวบ้านนาจอบเบิ่งเพิ่นแล้ว เห็นเพิ่นเงียบๆ แสดงว่าเพิ่นบ่สำบายแท้ค่ะ ก็เลยบ่ทักไปถามเพิ่น แต่เพิ่นก็ยังห่วงเอฟซีอยู่ เพิ่นก็ทักมาบอกตัวเลข แล้วก็บอกว่านอนอยู่โรงพยาบาล ค่ะ ก็ขอให้สิ่งศักดิ์สิทธิ์เนาะค่ะ คุ้มครองเนาะ ทั้งเซียนบุรีรัมย์ ให้หายวันหายคืน ให้หายดี กลับบ้านไวๆ เนาะจ้ะเนาะ ค่ะ ก็ตามนั้นเด้อค่ะ เอฟซีแฟนช่อง สำหรับตัวเลขเซียนบุรีรัมย์คนฝันแม่น เดี๋ยวสาวบ้านนาจะทวนอีกครั้งหนึ่ง ถ้าจดบ่ทันหรือว่าแคปบ่ทันให้กดหยุดหน้าจอวิดีโอโทรศัพท์นี้ไว้ ก็จะหยุดเดี๋ยวค่อยกดเอาเด้อจ้ะ เพราะสาวบ้านนาบ่สามารถโชว์ตัวเลขได้นานเด้อ ในงวดวันที่ 16 กรกฎาคม 2566 วิ่งบนกันล่าง 2 กับ 6 เด้อพี่น้องจ๋า เลขวิ่งเพิ่นให้มา 2 กับ 6 จ้า เลขจับคู่มี 92 72 12 และ 96 จ้า เลขสามตัวงวดนี้ปรากฏว่าเพิ่นบ่ได้ให้มาเด้อค่ะ กะผู้ใดมีหลักร้อยแม่นๆ กะใส่เอาก็ได้จ้า เอาค่ะพี่น้องคะ มักกะจัดจ้า ขัดกะเลื่อนผ่านเด้อ ไปหาจับฉลากกินแบ่งทิ้งไว้ค่ะ ไปหาจับไว้ เพราะว่าคุมื้อนี้ซื้อยากค่ะพี่น้อง ตัวนั้นก็ว่าดัง ตัวนี้ก็ว่าดัง มุดขี้ดินแก่นก็ยากยากเนาะค่ะ คันได้ยินได้ฟังตัวใดตัวหนึ่งมักตัวใดแล้วให้ไปจับสลากกินแบ่งไว้ก่อนค่ะ คนละใบสองใบก็ได้เด้อพี่น้อง ก็ตามนั้นล่ะจ้า กะเอฟซีก็ดูแลสุขภาพแหน่เด้อค่ะ ช่วงนี้อากาศร้อน ร้อนถึงแบบร้อนมากนะคะ ช่วงบ่ายๆ มา ฮีทสโตรก หรือว่าโรคยอดฮิตเส้นเลือดในสมองแตกนั่นล่ะค่ะ ก็ให้ดูแลสุขภาพค่ะ ถ้าอากาศร้อนเกินไปก็อย่าพยายามออกแดดปานใดจ้ะ เพราะว่าคนอยู่ในหมู่บ้านข้างๆ สาวบ้านนาก็เป็นหลายจ้ะ ผู้เฒ่าผู้แพ้วออกไปสามเขา หรือว่าไปท่งไฮ่ท่งนา ไปเลี้ยงงัวจั่งซี้แหมค่ะ เป็นโดยฉับพลันเลยค่ะ กะให้ดูแลเจ้าของ กะถ้ามันแดดร้อนเกินไปกะอย่าสะออกไปจ้ะ หาหม่องที่โล่งๆ เนาะค่ะ ให้ลมมันเย็นสบายเนาะค่ะ ดูแลสุขภาพเด้อค่ะ ด้วยความเป็นห่วงเป็นใยเนาะค่ะเนาะ เอาค่ะ คลิปนี้ในงวดวันที่ 16 กรกฎาคม 2566 สาวบ้านนาก็ขอให้พี่น้องแฟนช่อง เอฟซี สู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า สาธุ สาธุ พ้อกันคลิปหน้าเด้อพี่น้องจ๋า อย่าลืม ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กิ่งๆ เป็นกำลังใจให้นำจ้า คลิปนี้ฝากไว้แค่นี้ พ้อกันคลิปหน้า ไปแล้วจ้า